와, 이게 상쾌하게 잘 나가는데요? 네. 차는 이렇게 쭉쭉쭉 밟았을 때 그냥 치고 나가야 추월도 쉽고, 예? 그래야 빨리 가든지 뭐 어떤지 할 거 아니에요. 그렇죠. 급할 때. 급할 때는 그냥 오빠 그냥 그래서 치고 빨리 나가야 갈 때 되는데. 빨리 가고, 예. 예. 좀 지킬 때 지키고. 아까는 그냥 뭐 밟아도 안 나간다는 얘기는 그건 제품도 아닌 걸 달았다는 얘기고, 예. 제 제품은 이제 굉장히 순정의 차하고 비교를 했을 때는 굉장히 어떠신가요? 많이 틀려요. 많이 들려요? 네. 답답한 게 없죠. 2400cc인데 막 3000cc 못지않게 나가죠. 맞아요. 예. 이런 느낌입니다. 이게 진정한 와륙이에요. 정말. 네. 틀려요. 완판 틀려요.